హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్. ఈ థర్స్డే రివ్యూ ఒక మంచి ఎగ్జైటింగ్ అండ్ నేచర్కి బాగా దగ్గరగా ఉండే ప్రోడక్ట్ తీసుకొచ్చానండి. అది మన సిగ్నేచర్ అల్ట్రా ప్రీమియర్. దీని గురించి కంప్లీట్ డీటెయిలింగ్ ఇప్పుడు మనం చూద్దాం. ఓకే, వెల్కమ్ టు నో డ్రింక్ ఛానల్. నేను మీ హోస్ట్ భరద్వాజ్. సిగ్నేచర్ అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీ. ఎస్, ఇది ఈ మధ్యన ఐ మీన్ టు సే ఈ బాటిల్ చేంజ్ చేసి ఇక కొత్త వేరియంట్ ఒకటి మనకి లాంచ్ చేశారు ఈ సిగ్నేచర్ వాళ్ళు. ఇది ఆల్మోస్ట్ నాకు తెలిసి 10 years నుంచి ఉంది. కాకపోతే ఈ మధ్యన ఈ పర్టికులర్ వేరియంట్కి మంచి పాపులారిటీ వచ్చింది. దానికి కారణం ఏంటి, అసలు ఈ విస్కీ యొక్క పెక్యులారిటీ ఏంటి, గొప్పతనం ఏంటి, పాత సిగ్నేచర్కి కొత్త సిగ్నేచర్కి ఉన్న డిఫరెన్స్ ఏంటి, దీంట్లో ఉండే స్పెషాలిటీ ఏంటి, ఇవి అన్నీ ప్లస్ మన తెలంగాణలో ప్రైస్ ఎంత, ఈ డీటెయిలింగ్ అన్ని ఇప్పుడు మనం చూద్దాం. స్కిప్ చేయకుండా చూడండి. తెలంగాణలో అని ఎందుకన్నానంటే యాక్చువల్లీ కొన్ని మేజర్ సిటీస్ ఆఫ్ ఆంధ్రాలో మాత్రమే కొన్ని ప్రోడక్ట్స్ అవైలబిలిటీలో ఉన్నాయి. సో అన్ని ప్రోడక్ట్స్ అక్కడ లేవు. ప్లస్ ఏంటంటే ఒక్కొక్క చోట ఒక్కొక్క ప్రైస్ కొంచెం వేరియేషన్గా కూడా ఉంది నాకు, నేను చూసినంత వరకు. సో ఏంటంటే ఈసారి నేను ప్రత్యేకించి వీటి కోసమే నేను ఆంధ్ర వచ్చి ప్రతి దాని గురించి ఎక్కడెక్కడ ఏమేమి దొరుకుతున్నాయి, వాటి కాస్ట్ ఎంత అనేవి కంప్లీట్గా తెలుసుకుని మీకు ప్రతి వీడియోలో నెక్స్ట్ అన్ని వీడియోస్లో నేను మెన్షన్ చేస్తాను. అట్లా కాకుండా మీకు ఎక్కడెక్కడ దొరుకుతున్నాయి, వీటి ప్రైజెస్ ఎంత అనేది మీకు ముందుగానే తెలిస్తే నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి. అది మన అందరికీ యూస్ఫుల్ అవుతుంది. మనం ఒకరి నుంచి ఒకళ్ళు షేర్ చేసుకుందాం. ఓకే, సిగ్నేచర్ అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీ. యాక్చువల్లీ సిగ్నేచర్కి ప్రత్యేకించి ఒక ఫ్యాన్ బేసే ఉందండి. ఎవరైతే ఒకవేళ ఈ సిగ్నేచర్ ఫ్యాన్స్ ఉంటారో వాళ్ళు సిగ్నేచర్ విస్కీని మాత్రమే వాళ్ళు కన్జ్యూమ్ చేయడానికి ఇష్టపడతారు మిగతా వాటితో కంపేర్ చేసుకుంటే. సో అంత ఒక మంచి డెడికేటెడ్ ఫ్యాన్ అనొచ్చు ఈ సిగ్నేచర్ ఈ పర్టికులర్ బ్రాండ్కి. ఇందులో 2 వేరియంట్స్ వస్తాయి. ఒకటి సిగ్నేచర్ అల్ట్రా ప్రీమియర్, ఒకటి సిగ్నేచర్ రేర్ ఒకటి. అంతకుముందు సిగ్నేచర్ రేర్ ఫస్ట్ వచ్చేది, అదేమో హెక్టాగోనల్ షేప్లో డిఫరెంట్ బాటిల్ ఉండేది, దాన్ని కూడా మార్చారు, ఇప్పుడు దీన్ని కూడా మార్చారు. ఓకే, ఇది 1994లో మన ఇండియాలో లాంచ్ చేయడం జరిగింది. ఇది యునైటెడ్ స్పిరిట్స్ వాళ్ళు లాంచ్ చేశారు. అండ్ యాక్చువల్లీ అంతకుముందు మెక్డొనాల్డ్స్ సిగ్నేచర్ అని కూడా అనేవాళ్ళు. సో యునైటెడ్ స్పిరిట్స్ వాళ్ళు లాంచ్ చేసిన తర్వాత ఇది డియాజియో గ్రూప్కి సంబంధించింది. డియాజియో అంటే వన్ ఆఫ్ ద బెస్ట్ లిక్కర్ కంపెనీ. సో ఆ గ్రూప్కి చెందిందే మన సిగ్నేచర్ అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీ. ఇందులో మనకి ఇంకా చాలా టైప్ ఆఫ్ విస్కీస్ వస్తాయండి. లైక్ బ్యాక్ పేపర్, మెక్డోల్స్ నెంబర్ 1, యాంటిక్విటీ బ్లూ, డిఎస్పి బ్లాక్, డైరెక్టర్ స్పెషల్ అండ్ రాయల్ ఛాలెంజ్. ఈ విస్కీస్ అన్నీ కూడా మనకి ఈ డియాజియో అండ్ యునైటెడ్ స్పిరిట్స్ కంపెనీ నుంచే వస్తాయి. దాని నుంచి వచ్చిందే మనకి ఈ సిగ్నేచర్ అల్ట్రా ప్రీమియర్. దీనికి ఎందుకు ఇంత నేచర్కి దగ్గరగా ఉంటుంది అని చెప్పానంటే యాక్చువల్లీ దీని బాక్సింగ్ కూడా ఒకసారి మీరు తీసుకున్నప్పుడు పట్టుకున్నట్లు చూడండి. ఇది కంప్లీట్లీ పేపర్ బేస్డ్ బాక్సింగ్, పేపర్ బేస్డ్ మెటీరియల్తో చేసింది. అంటే ఇది నేచర్కి, పర్యావరణానికి ఎటువంటి హాని జరగకుండా ఈ మెటీరియల్ ఉంటుంది. అందుకని ఎఫ్ఎస్సి అప్రూవ్డ్ ప్యాకేజింగ్ ఇది. అంతేకాకుండా ఈ బాటిల్, ఓకే నెక్స్ట్ మీకు బాటిల్ చూపిస్తాను. ఈ బాటిల్ చూడండి, ఇది గ్రీన్ కలర్లో మంచి ఫ్యాసినేటింగ్గా బ్యూటిఫుల్ డిజైన్తో వస్తుంది. ఇట్లా పట్టుకోవడానికి గ్రిప్గా ఉంటుంది. ఆ తర్వాత ఇక్కడ మనం పోర్ చేసుకోవడానికి కూడా ప్రాబ్లం ఉండకుండా ఉంటుంది. ఈ గ్రీన్ కలర్ ఎందుకంటే ఇది రీసైకిల్డ్ బాటిల్ అండి. సో ఈ వేస్టేజ్ అనేది చేయకుండా చక్కగా ఇది ఇంకా మనకి నేచర్ని డ్యామేజ్ చేయకుండా యూజ్ చేశారనమాట ఈ బాటిల్ మ్యానుఫ్యాక్చరింగ్కి. అంతేకాకుండా దీనికైతే ప్లాస్టిక్ యూజ్ చేశారు. దీనికన్నా తక్కువ 375 ml బాటిల్ అయితే మీకు మెటల్ క్యాప్ వస్తుంది. అక్కడ కూడా వాళ్ళు మెటల్ క్యాప్ ఎందుకు యూజ్ చేశారంటే ఈ ప్లాస్టిక్ వేస్ట్ని తగ్గించడం కోసం. సో నేచర్కి ఎక్కువ డ్యామేజ్ కాకుండా మనం మెటీరియల్ని యూజ్ చేద్దాము అనే ఒక కాన్సెప్ట్తో వాళ్ళు ఈ బాక్స్ ప్యాకేజింగ్ కానీ లేదా బాటిల్ ప్యాకేజింగ్ కానీ బాటిల్ మ్యానుఫ్యాక్చరింగ్ కానీ వాళ్ళు చేశారు. దీని ఫస్ట్ మాస్టర్ బ్లెండర్ ఎవరంటే లూయిస్ మార్టిన్. ఈ లూయిస్ మార్టిన్ అనే ఆవిడ చాలా కేర్ఫుల్గా ఒక 10 డిఫరెంట్ టైప్ ఆఫ్ స్కాచ్స్ని తీసుకుని మన ఇండియన్ గ్రెయిన్ స్పిరిట్స్తో మిక్స్ చేసి బ్లెండ్ చేసి ఈ సిగ్నేచర్ మనకి అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీని ఆవిడ ఈ రెసిపీని తయారు చేశారు. ఇందులో 10 డిఫరెంట్ టైప్ ఆఫ్ స్కాచెస్ అని ఎందుకన్నానంటే ఐలియా అండ్ హైలాండ్ రీజియన్, ఈ 2 రీజియన్స్ నుంచి తీసుకొచ్చిన 10 డిఫరెంట్ టైప్ ఆఫ్ స్కాచెస్ని వీళ్ళు ఇందులో యూస్ చేశారు. చేసిన విస్కీని వీళ్ళు దీంట్లో బ్లెండ్ చేశారు. ఇది గ్రెయిన్ విస్కీ అని ఎందుకన్నానంటే యాక్చువల్లీ దీని మీద గ్రెయిన్ విస్కీ అని రాశారండి. అంటే స్కాచ్ నుంచి వచ్చింది కూడా మాక్సిమం అంటే గ్రెయిన్ బేస్డ్ విస్కీని తీసుకొచ్చారు కాబట్టి దీనికి ఒక మంచి డిఫరెంట్ టైప్ ఆఫ్ టేస్ట్ని వాళ్ళు క్రియేట్ చేయడానికి ఈ అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీని వాళ్ళు లాంచ్ చేశారు.
ఈ పర్టికులర్ విస్కీకి 2014లో మోస్ట్ ట్రస్టెడ్ అండ్ బెస్ట్ విస్కీగా, మన ఇండియన్ విస్కీగా దీనికి అవార్డు కూడా వచ్చింది. అంతేకాకుండా 2012లో చికాగోలో అండ్ ఆస్ట్రియాలో జరిగిన ఇంటర్నేషనల్ స్పిరిట్ కాంపిటీషన్స్లో కూడా దీనికి అవార్డ్స్ వచ్చాయి. అంతేకాకుండా జర్మనీలో జరిగిన ఒక ఇంటర్నేషనల్ స్పిరిట్ ఫెస్టివల్లో సిల్వర్ మెడల్ కూడా వచ్చింది. సో తక్కువ కాలంలోనే మంచి పాపులారిటీ తెచ్చుకున్న ఒక బెస్ట్ గ్రెయిన్ విస్కీ అని మనం చెప్పచ్చు. ఓకే, నెక్స్ట్ మనం దీని టేస్ట్, టెక్స్చర్, కలర్స్ అవన్నీ చూద్దాం. ఓకే, దీనికి ఇంకొకటి వాళ్ళు చెప్పింది ఏంటంటే, మీకు దీంట్లో ఉండే ఫ్లేవర్స్ని, టేస్ట్ని ఇంకా ఎన్హాన్స్ అవ్వాలంటే డబుల్ స్వెరల్ చేయమన్నారు. అంటే సిగ్నేచర్ స్వెరల్ అనమాట. అంటే ఫస్ట్ ఇట్లా రైట్ సైడ్ స్వెరల్ చేయడం, ఆ తర్వాత మళ్ళీ ఇట్లా లెఫ్ట్ సైడ్ స్వెరల్ చేయడం. ఇట్లా 2 సార్లు చేస్తే దీంట్లో ఉండే ఫ్లేవర్స్ బాగా ఎన్హాన్స్ అవుతాయి. ఎగ్జాక్ట్లీ ఇక్కడికే ఒక మంచి స్వీట్ ఫ్రాగ్రెన్స్ అయితే వస్తుంది మనం ఎట్లాగే డబుల్ టైం స్వెరల్ చేసిన తర్వాత. అండ్ ఇది కలరు లైట్ యాంబర్ కలర్ ఇది. అండ్ 150A న్యాచురల్ కలర్ అయితే దీంట్లో మిక్స్ చేయడం జరిగింది. ప్లస్ ఇంకా ఎటువంటి ఆర్టిఫిషియల్ ఫ్లేవర్స్ కానీ, ఆర్టిఫిషియల్ ఇంగ్రీడియంట్స్ కానీ ఏమీ ఇందులో మిక్స్ అనేది జరగలేదు. కంప్లీట్లీ న్యాచురల్ ప్రోడక్ట్. అండ్ ఇది లైట్గా మీడియం బాడీ లెగ్స్ ఉన్నాయండి దీనికి. ఆబ్వియస్లీ ఇంకోటి ఏంటంటే, వాళ్ళు చెప్పడం 8 years ఏజ్డ్ స్కాచ్ మాల్స్నే మేము దీంట్లో మిక్స్ చేసాము, ఐ మీన్ టు సే బ్లెండ్ చేసామని అంటున్నారు. ఓకే, అఫ్ కోర్స్ ఏజ్ స్టేట్మెంట్ అయితే దీని మీద లేదు, బట్ వాళ్ళు చెప్పడం అనమాట. స్మెల్ విషయానికి వస్తే ఫస్ట్ మనకి ఉడీ నేచర్ బాగా వస్తుందండి దీంట్లోంచి. ఒక మంచి ఉడీ స్మెల్, మెలో ఉడీ స్మెల్ వస్తుంది దీంట్లోంచి. అండ్ ఫ్రూటీ స్మెల్ కూడా బాగా వస్తుంది. ఒక మంచి మంచి ఫ్రూటీ స్మెల్ వస్తుంది. అంటే ఒక కంప్లీట్లీ ఒక కలిపిన మిక్స్డ్ ఫ్రూట్ స్మెల్ వస్తుంది. దానికి కారణం ఏంటంటే హైలాండ్ నుంచి వాళ్ళు తీసుకొచ్చిన విస్కీ. ఎటువంటి హార్ష్ ఐ మీన్ స్మెల్ కానీ, హార్ష్ పంచ్ కానీ ఇందులో ఎంతవరకు లేదు. మంచి ఫ్లోరల్ నోట్స్ కూడా బాగా వస్తున్నాయి దీంట్లోంచి. అండ్ వెనిలా ఫ్లేవర్ కూడా బాగా వస్తుంది. ప్రాబబ్లీ షెరీ క్యాస్క్లో ఏజ్ చేయడం మూలాన అయి ఉండొచ్చు. ఇంకా టేస్ట్లో అయితే చాలా స్మూత్గా ఉంది. ఎటువంటి హార్ష్నెస్ మాత్రం దీంట్లో లేదు. ఒక మంచి స్వీట్ నేచర్ ఇచ్చింది ప్యాలెట్ మీద. అండ్ ఉడీ స్మెల్ అయితే, ఉడీ ఫ్లేవరింగ్ అయితే మన ప్యాలెట్ మీద బాగా వస్తుంది కంపారిటివ్లీ నోజింగ్లో కన్నా. ఫ్రూటీ నేచర్ ఎక్కువ ఉంది. ఐలే నుంచి తీసుకొచ్చిన విస్కీస్ అని చెప్పి వాళ్ళు అన్నారు, బట్ స్టిల్ ఐలే రీజియన్ నుంచి వచ్చింది. ఎంత మోతాదులో దీంట్లో వాళ్ళు బ్లెండ్ చేశారు అనేది అయితే క్లారిటీ లేదు. ఎందుకంటే నాకైతే ఇందులో స్మోకీ నేచర్ ఎంత మాత్రం నాకు కనపడలేదు. ఇట్స్ కంప్లీట్లీ ఫ్రూటీ విస్కీ, ఫ్రూటీ గ్రెయినీ విస్కీ అనొచ్చు. అండ్ ఫినిషింగ్కి వస్తే ఒక మంచి మీడియం ఫినిష్ ఇచ్చింది. ఇది ఒక మంచి మీడియం ఫినిష్ ఇచ్చింది. అండ్ ఎటువంటి మీకు బర్నింగ్ సెన్సేషన్ కూడా దీంట్లో లేదు. సో నాకు తెలిసినంత వరకు నీట్ ఓకే, కొంతవరకు నీట్ మీరు కన్జ్యూమ్ చేయొచ్చు. నాకు తెలిసినంత వరకు అంటే దీన్ని మీరు ఒక డాష్ ఆఫ్ వాటర్ కానీ, లేకపోతే ఐస్ క్యూబ్స్ కానీ వేసి మీరు గనక దీన్ని ఎంజాయ్ చేయగలిగితే ఇంకా మంచి నోట్స్ వస్తుంది, ఇంకా స్మూత్గా కూడా మీకు అనిపించవచ్చు. ఇంకొకటి, ఇది తెలంగాణలో అయితే ప్రైస్ 1360 రూపీస్ అండి. ప్రాబబ్లీ నాకు తెలిసినంత వరకు 1500 వరకు ఉండొచ్చు ఆంధ్రాలో, అంతకన్నా ఎక్కువైతే ఉండదు. సో మన ఆంధ్రాలో ప్రైస్తో కంపేర్ చేసినా, లేదా తెలంగాణ ప్రైస్తో కంపేర్ చేసినా 1500 అంటే ఇట్స్ అంటే ఒక బడ్జెట్ ఫ్రెండ్లీ విస్కీ అని మనం అనొచ్చు. ఇది న్యాచురల్ ఇంగ్రీడియంట్స్ అని ఎందుకు మెన్షన్ చేయాల్సిందంటే, మనకి 1500 లోపు దొరికే విస్కీస్లో మనకి న్యాచురల్, కంప్లీట్గా నేచర్కి దగ్గరగా ఉండే కాంపౌండ్స్ మనకి ప్రతి విస్కీలోనూ మనకు దొరకదు. సో అందుకని దీన్ని పర్టికులర్గా వాళ్ళు నేచర్కి దగ్గరగా ఉండే ప్రోడక్ట్ అని చెప్పి వాళ్ళు దీన్ని మార్కెటింగ్ చేసి ఉండొచ్చు. 42.8 వాల్యూమ్ బై వాల్యూమ్ అండ్ 75% ప్రూఫ్ అండి ఇది. అండ్ ఇంకా మీకు అంటే కరెక్ట్గా చెప్పాలంటే చక్కగా ఒక 4-5 ఐస్ క్యూబ్స్ని దీంట్లో వేసుకుని మీరు ఎంజాయ్ చేయండి, చాలా బాగుంటుంది. కంపారిటివ్లీ నీట్. ఇది నా పర్సనల్ ఒపీనియన్. ఓకే, ఏ ఫుడ్తో అయినా మీరు దీన్ని కన్జ్యూమ్ చేయొచ్చు. ఓకే, ఎనీవే, డ్రింక్ కేర్ఫుల్లీ అండ్ రెస్పాన్సిబుల్లీ. తాగి వాహనాలను నడపద్దు. అలాగే ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. అలాగే మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. బెల్ ఐకాన్ని మాత్రం మీరు ప్రెస్ చేయడం మాత్రం మర్చిపోవద్దు. ఈ నేచురల్ ఫ్రెండ్లీ సిగ్నేచర్ విస్కీని ఎంజాయ్ చేయండి. ఈ అల్ట్రా ప్రీమియర్ గ్రెయిన్ విస్కీతో పాటు సిగ్నేచర్ రేర్ విస్కీ కూడా ఉంది, దాన్ని కూడా మనం త్వరగా రివ్యూ చేద్దాం.